잠시 후 발표가 시작될 예정이니 서 계신 분들은 앞쪽부터 자리를 채워서 앉아주시기 바랍니다. 네, 이번 발표 세션은 문현수님께서 스플래툰 이벤트 알림 트위터 및 디스코드 봇 제작기를 주제로 발표를 해주시겠습니다. 네, 뜨거운 박수로 맞이해 주시기 바랍니다. 네, 안녕하세요. 게임 스플래툰 이벤트 알림 트위터 및 디스코드 봇 제작기 발표를 맡게 된 문현수입니다. 우선 좀 아이스 브레이킹을 위해서 제 소개를 먼저 하자면 대학원생 박사과정을 하고 있고요. 그래서 3년차라 연구실에서 랩장을 맡고 있는데 제가 2년 전에 술을 마시고 필수 쌌다 오는 날 우리 연구실 단체방에서 자랑을 한 적이 있어요. 그랬더니 민족자를 만들어서 보내주더라고요. 그래서 맨날 똑같은 말만 반복한다고. 그래서 이번 발표 들으시면 아시겠지만 말이 굉장히 많아요. 그래서 좀 들으시면서 저 친구 원래 말이 많구나 해주시면 되고요. 오른쪽 자는 요번에 그려서 준 잔인데 지금 보시면 다크서클이 굉장히 짙죠? 네, 박사과정 하다 보니까 자꾸 다크서클만 늘어나더라고 요번에 제 연구실 동료들이 그려주는 그림입니다. 네, 소개는 이 정도로 하고 넘어가자면 오늘 제가 이야기할 것은 일단 스플래툰2가 무엇인가 일단 문제 정리를 좀 같이 하려고 합니다. 사실 우리 들어오신 분들이 스플래툰2를 사실 얼마나 아시는지 잘 모르겠어요. 왜냐면 B사의 S게임이나 R사의 L게임이나 그만큼 우리 대중들에게 많이 알려진 게임이 아니기 때문에 우선 어떤 게임이고 그리고 왜 저 친구가 제가 이런 문제 정리를 했는가 그 문제 정리에 굉장히 많은 시간을 발표 시간 투자를 했어요. 그래서 같이 함께 문제를 공감하는 걸 한 10분 정도 할 거고요. 그 다음에 그 문제를 해결하기 위해서 어떤 방법을 취했나 저 친구는 데이터를 수집을 웹에서 하고 어떻게 가공을 해서 사용자들에게 제공하기로 마음을 먹었었나 그리고 그 참고는 트위터나 디스코드로 왜 선택을 했나 그런 것들을 같이 공감하면서 들어주시면 될 것 같습니다. 네, 우선 스플래툰2는 무청으로 이제 경기장을 채우는 잉크로 자기 색깔을 채워서 이기는 게임이에요. 근데 말로 설명하는 것보다 제작사에서 정확히 유통사에서 올려놓은 동영상이 하나 있습니다. 한 2분 30초짜리 영상이고요. 그거를 함께 보고서 다시 말씀을 드리겠습니다. 오징어도 비싼 상태이고요. 제가 이렇게 물감으로 경기장을 색칠합니다. 이렇게 있고, 네, 총도 있고, 북도 있고요. 넓은 면적을 자기 팀의 색깔로 칠해서 경기를 하는 게임이고, 그럼 마지막에 얼마나 치르는가에 따라서 승패가 갈리게 됩니다. 굉장히 스타일리시하고 스피디한 FPS 총 쏘는 게임이고요. 저런 장비, 액세서리나 신발, 옷 등 사기 위해서는 돈이 필요한데 아르바이트로 돈을 많이 벌 수 있습니다. 어쨌든 게임이기 때문에 굉장히 경쟁적인 요소도 있고 혼자서 플레이하는 모드도 있는데 오늘 발표 주제는 좀 벗어나는 게임이고 지금 이게 지금 제가 설명해드릴 연어런이라는 협동 모드이고요. 네, 그래서 스플래툰2가 이렇게 물총으로 잉크를 취하는 게임이다. 여기까지 이해하시면 됩니다. 네, 그래서 저희가 지금
설명해드릴 발표할 그 주제 필드가 이런 스플래툰이라는 닌텐도에서 나온 게임이고요. 그 안에 연어런이라는 모드가 있습니다. 지금 아까 본문 보셨다시피 이 게임은 기본적으로 4대4 팀을 이뤄서 싸우는 경쟁 게임인데 그 안에 4명이서 컴퓨터랑 싸우는 협동 모드가 있어요. 그거를 셀몬런 혹은 저는 연어런이라고 부르는 모드이고요. 거기서 방금 옷이나 모자, 무기 등을 사기 돈을 많이 벌 수 있는데 네. 이게 어떤 모드냐면, 또 이것도 동영상 한번 볼게요. 한 2분 정도 다시 한번 같이 보겠습니다. 만약에. 잠시만요. 네, 이거 맞네요. 네. 그리즈코라는 회사에서 모집을 하는 거고요. 아르바이트이기 때문에 세상을 바꾸고 싶으시면 파워웨이브라는 걸 모아라 이런 이야기입니다. 굉장히 옛날 네트워킹하는데 심지어 공식 영상이고요. 초보자도 한 명이야. 좀 이따 그리고 팀워크를 이루고 보람찬 경험. 이 영상에서 제가 왜 이 서비스를 만들었는지 여러 가지 포인트들이 나옵니다. 천천히 보면서 한번 볼게요. Are your regulatory systems functioning? On behalf of the Squid Research Lab, I certainly hope so, because the findings we're about to present may be startling. Oh, that's right. You may be wondering about the Squid Research Lab. Well, we research squids in a lab, and other things too, like that strange video. Perhaps what you saw seemed a bit unusual. 잠시만요. I certainly hope so. 조금 넘어가요. Is typically locked from the accomplice. 네, 여기 이런 맵에서 협동 모드를 싸우는 것이고요. 굉장히 척박해 보이죠? 아까 정기전이랑 다르게. 4명이 이렇게 와서 연어라는 애들이랑 싸우게 됩니다. 연어가 굉장히 무섭게 생겼어요. 저런 물질하는 복장을 하고 연어가 오기 전에 영양을 칠해주고요. 곧 연어가 오게 되는데 여러분들 보시면 연어가 저렇게 생겼습니다. 그래서 굉장히 무섭게 생겼고요. 저 연어들을 이제 사냥을 하면 나옵니다. 저런 짧은 연어 알이 나와요. 게임의 목적은 4대4의 협동 게임의 목적은 저 연어 알이 모르는 건데요. 저렇게 그냥 쉽게 모아지는 게임이 아니겠죠? 저런 스틸레드 같은 굉장히 어마어마한 연어들이 나옵니다. 대형 연어들. 저들도 연어입니다. 저 친구들을 잡아야 하는데 문제는 잡기 쉽지 않죠. 그래서 자꾸 죽어요. 협동이 안 되면 죽어요. 또 안 되면 죽어요. 그래서 협동을 해야 하는데 저렇게 구명조끼를 안에 타게 돼요. 그러면 저렇게 서로 팀원들끼리 살려줄 수 있는 게 되고 이거 서로 살리려면 통신이 빨라야겠죠. 커뮤니케이션이 굉장히 빨라야겠죠. 저렇게 살릴 수 있으니까. 그래서 저렇게 한 번까지 잡고 나면 저기 된 것이고 저게 파워웨이브라는 금성어 아니에요. 이제 여기서 이 연어번의 목적이 나옵니다. 저렇게 연어알이 나오면 금연어알이 나오면 들고 그래서 저기다 모으는 게 이 연어 게임의 목적이에요. 자 그러면 크게 지금 2가지가 나오는데 일단 살려야 되니까 큰 연어가 어디에 나와야 되는지 통신을 빠르게 해야 되고 서로 살려야 되니까 협동도 굉장히 협동심도 굉장히 좋아야 해요. 그리고 보셨다시피 무기들이 계속 주기적으로 바뀌거든요. 다음에 설명해 드릴 거예요. 무기들이 계속 바뀌기 때문에 정보를 미리 알고 있는 게 굉장히 중요합니다. 이 모드에서. 그래서
네, 그래서 이런 구도가 있고요. 이게 문제 또 기간 한정으로만 즐길 수 있어요. 저 언어들이 언제나 습격하는 게 아니기 때문에 기간 한정으로만 즐길 수 있고, 네, 그래서 이런 정보를 확인하려면 닌텐도에서 공식적으로 만들어서 이제 서비스하고 있는 닌텐도 공식 앱 스위치에 있습니다. 저기 들어가면 저렇게 제 오른쪽 사진처럼 일정을 볼 수 있는데 어떤 장소에 습격이 되고 어떤 무기를 활용하냐라는 이야기들이 나옵니다. 하지만 저 앱이 굉장히 느려요. 그래서 뭔가 좀 더 빠른 정보의 출처가 필요했고 그래서 하나 만들었습니다. 네, 그래서 지금 여기서까지 한 10분 정도 보신 저것들을 좀 정리를 해서 제 문제점이 어떤 것을 해결하려고 했냐라는 걸 보자면 닌텐도 스위치 공식이 굉장히 느리기 때문에 좀 더 빠른 정보를 습득하자라는 일본 문제가 하나 있고요. 그리고 카카오톡이나 트위터, 페이스북 등을 통해서 하나하나 일일이 연락하는 것보다 혹은 단체방 맨날 잠수타는 단체방에서 연락하는 것보다 그냥 좀 마음에 맞는 게임 유저들끼리 뭉칠 수 있는 창구 하나 만들자는 이번 문제가 있고 그리고 계속 채팅을 통해서 카카오톡이나 페이스북 메신저 등을 통해서 채팅 기반, 텍스트 기반 메신저를 통해서 게임을 플레이하게 되는데 이런 문제들이 다 하나씩 좀 느리다, 단체방 맨날 잠수 탄다, 그리고 텍스트형 메신저는 통신이 느리다. 왜냐면 양손으로 게임을 해야 하니까. 그래서 이것들을 해결하기 위해서 제가 제시한 서비스들은 트위터라는 이제 서로 팔로워, 즉 정보 구독 개념으로 갈 수 있는 SNS를 통해서 정보를 얻자. 그리고 리트윗 기능을 통해서 같은 게임을 하는 사람들끼리 쉽게 뭉칠 수 있게 하자. 그리고 디스코드라는 메신저를 통해서 굳이 친구 추가 없이 그냥 이미의 사람들이 모여서 음성 통신을 하면서 음성 채팅을 하면서 게임을 할 수 있게 하자라는 이 세 가지의 문제를 이번 서비스에서 해결하려는 걸로 잡았습니다. 저 세 가지 문제를 해결하기 위해서 일단 크게 데이터 수집에서 처리하는 방식이 필요합니다. 우선 웹크롤러로 정보를 모으는 게 하나 필요하고요. 모으는 데이터를 이용해서 언제 알려줄 거냐 포스팅할 계획을 세우는 게 좀 필요합니다. 그리고 좀 UX를 위해서 사용자들이 텍스트형 정보가 아니라 좀 이미지로 좀 쉽게 이해할 수 있는 정보 표현에 대한 처리를 조금 해드려요. 우선 큰 그림으로 보자면 가장 하단의 웹페이지, 즉 위키피디아에서 데이터를 수집하고 처리하고 포스팅할 내용을 정리해서 트위터나 디스코드로 뿌린다라는 기본적인 실무 구조로 되어 있고요. 그래서 우선 정보의 흐름을 보면 닌텐도 공식 앱에서 위키피디아로 누군가가 클라우드 소싱으로 가져옵니다. 사실 이거를 불법적으로 좀 가져올 수도 있긴 한데 제가 닌텐도에 굉장히 많은 돈을 투자하고 있어서 제 계정이 그런 거 좀 마음에 두거든요. 그래서 저는 포기하고 누군가가 위키피디아에 정보를 올려주면 그거를 크롤링 해놓는 방법으로 정보를 가져오고 있습니다. 그러고 나면 저렇게 JSON 파일로 저장이 되고 있고요. 그러고 나면 이제 이걸 어떻게 보려면 파이썬에서 쓸 수 있는 여러 가지 웹크롤러들이 있죠. 스크래핑이나 셀링 드라이버 같은 그냥 본능적인 라이브러리나 팬텀JS도 있을 거고요. 근데 저는 정말 위키피디아의 웹페이지 한 장만 가져오면 되기 때문에 굳이 그런 거 쓰지 않았습니다. 그냥 스탠다드 라이브러리에 있는 URL 라이브러리를 사용해서 한 장만 가져왔고요. 하지만 파서는 일일이 제가 파싱하기 불편하니까 뷰티풀숲이라는 파서를 사용했고요. 그거를 만드는 제 코드가 되겠습니다. 그래서 이렇게 해서 크롤러도 구현을 했고, 근데 이거는 문제가 하나 있어요. 이걸 제가 한 1년 정도 지금 운영을 하고 있는데, 어쨌든 HTML 위키피디아가 데이터 소스잖아요. 근데 이 친구들이 계속 HTML 레이아웃을 바꿔요. 그러면 수집기 파서가 깨지니까 문제가 생기겠죠. 이게 결정적인 운영상의 문제가 있었어요. 여러분들도 이제 뭔가 웹페이지에서 데이터를 수집해다가 서비스를 하실 때 운영상에서 가장 많이 겪게 될 문제가 아마 이거일 거예요. 사람들이 제가 만드는 위키피디아가 아니다 보니까 레이아웃이 바뀌어요. 그럼 저는 어떻게 했냐면 이걸 테스트 케이스를 만들어서 최대한 빨리 대응하자는 방법으로 갔어요. 그래서 몇 가지 테스트 케이스를 만들고, 그래서 수집기 따로, 아까 보여드렸던 코드가 담겨져 있는 수집기 따로, 수집한 HTML 문서를 파싱하는 파서 따로. 그래서 뭔가 문제가 생기면 파서를 테스트하고, 파서의 룰을 바꿔서 HTML 파싱을 따로 하게 만들었습니다. 그래서 파싱 규칙이 결정되면 그 룰만 바꿔서 테스트가 통과되냐라는 걸 봤고요. 이렇게 생겼습니다. 뭔가 HTML 문서가 바뀌면 왼쪽 하단에 있는 그림처럼 사진처럼 JSON 파일을 직접 다 그라운드 툴스 다 만들어내고
파싱을 해서 왼쪽 결과가 나오는지 안 나오는지를 체크하게 했어요. 유닛 테스트, 스탠다드 라이브러리 있는 유닛 테스트 활용해서 했고요. 그렇게 하면 이제 빠르게 HTML 변화에 대응할 수 있으니까 그렇게 웹크롤러와 파서 수집에 관련된 문제를 해결할 수 있었습니다. 네, 그래서 그 정보들은 다 JSON으로 저장이 되게 됐고요. 오른쪽 그림처럼 언제부터 언제까지 열린다. 그리고 무기들은 뭐다? 매번 어디다. 내려갑니다. 근데 문제가 하나 있어요. 우리나라에 스플래툰 2가 발매된 게 굉장히 늦었어요. 다른 나라에 비해서. 그래서 일본 게임을 많이 하는 친구들은 일본어판을 이미 사서 했었고, 저도 이미 영어판을 이미 사서 했었고, 그래서 정식 발매가 되고 보니까 결정적인 문제가 영어 통일이 안 돼요. 쟤는 일본어를 얘기하고, 저는 영어를 얘기하고, 이게 결정적인 문제였어요. 한글화가 안 되었기 때문에. 그래서 고민을 했는데, 결국 저 옆에 있는 것처럼 일침 영침을 동시에 좀 표현해줬으면 좋겠다 곳에서 그런 리퀘스트를 받았고 어떻게 할지냐면 제가 일본어를 못해서 일본어 할 수 있는 친구에게 구글 스프레드시트 링크를 주면서 여기를 좀 일본어로 채워달라. 그럼 내가 이거를 가져가서 프레젠팅을 포스팅을 하겠다라고 했어요. 여러분들 특히나 안드로이드 앱이나 애플리케이션을 개발하고 있었으면 로케일 정하는 걸 많이 해보셨을 거예요. 그런 거와 같은 방식으로 저도 이 서비스를 할 때 구글 스프레드시트를 이용해서 코드와 데이터를 분할해서 데이터는 조금 이제 일본어 같은 언어를 좀 더 할 수 있는 친구에게 부탁을 하고 저는 그것들을 이용해서 그냥 포스팅만 하는 걸 했습니다. 그래서 그 협업도 삼았었고요. 그래서 저렇게 구글 스프레드시트 API를 이용해서 파이썬에서 가지고 왔고 G 스프레드시트라는 라이브러리가 있습니다. 쉽게 가질 수 있어요. 네, 그렇게 해서 웹크롤러 1번이 해결하고 스케줄링 저게 좀 어려웠습니다. 상당히 난해해요. 왜냐하면 언제 알려줘야 하냐라는 게 고민이 됐어요. 그래서 좀 고민을 해본 결과 오케이 6시간 전 시작하기 6시간 전에 알려서 일단 파티를 모집할 수 있게 하자. 그리고 시작하자마자 이제 지금부터 게임 하시면 됩니다 라고 알려주자. 그리고 끝나기 전에 안 했으면 1시간이라도 좀 벼락치기 해라. 그리고 끝나면 끝났고 다음엔 언제 열린다 미리 알려주는 이 4가지 아이템을 네 가지 형태로 4가지 때에 알려줘야겠다는 그 정책을 세웠고요. 근데 문제는 그러면 이제 저 시작 시간, 종료 시간에 따라서 스케줄링이 되어야겠죠. 이거를 어떻게 할 거냐라는 문제가 나왔고 다행히 힌트는 모든 스플래툰 2 이벤트는 정시에 시작합니다. 그 이야기는 크롬탭 같은 다른 스케줄링 도구를 사용할 수 있다는 이야기예요. 그래서 저는 크롬탭을 활용을 해서 매 정시마다 지금 데이터를 올려야 되냐 혹은 안 올려야 되냐 계산을 하게 있어요. 그래서 매 정시마다 크롬탭이 떠서 확인하고 계산은 파이썬의 굉장히 좋은 라이브러리 정말 제가 좋아하는 라이브러리 데이트 타임 라이브러리가 있어요. 시간을 계산할 수 있는데 이게 뺄셈도 되고 덧셈도 돼요. 그래서 시차를 쉽게 계산할 수 있어요. 타임 디퍼런스를. 그래서 그걸 시차를 쉽게 계산을 해서 처리할 수 있고요. 그래서 밑에 보면 1800초 사이에 저렇게 되면 즉 뜨는 게 1시간 아니면 언제 하고 시작 시간에는 언제 하고 저렇게 처리를 할 수 있었습니다. 인생이 굉장히 편해졌고 두 번째는 소스 코드에서 어떤 포스팅 내용을 어떻게 올릴 거냐를 정하다 보니까 소스 코드가 굉장히 더러워졌어요. 그래서 그냥 스트링을 올리는 포스팅하는 내용들을 다 템플릿으로 만들어서 저렇게 오른쪽 사진처럼 템플릿으로 만들어서 각각 변수 딕셔너리 안에 있는 키들을 다 넣고 저렇게 포맷리트를 활용했고요. 3.0 계산은 F 스트링이 나왔으니까 그걸 활용할 수도 있었는데 저는 성능의 이슈가 크게 없기 때문에 좀 더 이해하기 쉬운 포맷리트를 사용했습니다. 저렇게 해서 하고 나면 이렇게 나옵니다. 영어로 시작, 언제부터 시작하고 영어와 일본어가 동시에 출력되는 형태로 돼요. 이렇게 서비스를 초기에 했었는데 문제가 있었어요. 제가 간과했던 게 우리 사용자들이 무기 이름과 맵 이름을 외우고 있을 거라 생각했어요. 근데 저도 못 외우더라고요. 통신이 안 돼요. 결국 이렇게 나와도 이 맵이 어디야? 무기 뭐야? 몰라요. 저도 모르거든요. 그래서 이거를 이렇게 서비스하면 안 되는구나. 좀 UX적으로 뭔가 개선이 필요하다라는 걸 느꼈고 3번 이미지를 만들기 시작합니다. 즉 수집한 내용에 따라서 이미지를 만들어봤어요. 포스팅할 내용, 맵, 그리고 무기, 시간에 따라서 이미지를 자동으로 만들어서 올리는 게 저의 목적이었고, 특히나 그것들이 그림으로 제공이 되면 일본어판, 영어판 할 거 없이 그냥 다 보낼 수 있을 테니까, 그게 목적이었습니다. 그래서 파이썬 3는 다행히 아까 데이트 타임처럼 우리가 활용할 수 있는 이미지 처리 라이브러리가 굉장히 많습니다.
그 중에서 저는 플로우라는 굉장히 많이 사용하는 성능이 많이 좋더라고요. 네, 많이 사용하는 쉬운 라이브러리 사용을 했고요. 저희가 플로우 닥스에 들어가면은 씌울 수 있고요. 우선 이미지를 동적으로 만들려면 동적으로 만든 이미지에 재료가 필요하겠죠. 보통 SC라고 부르는 재료는 크게 두 가지 방법으로 수집할 수 있어요. 위키피디아에서 그냥 계속 받거나 필요한 데이터를, 아니면 한 방에 모아놓고 그걸 활용하거나. 근데 계속 생각하다 보면 이 재료들은 한 번 받으면 끝이거든요. 변하지 않으니까. 그래서 좀 노가다를 해서 한 30분 정도 노가다해서 일부러 하나하나 다 받아다가 이제 만들어놨고, 그래서 맵에 대한 이미지들, 무기 전종에 대한 이미지들, 그리고 시간 텍스트를 이미지화할 수 있는 방법을 찾아냈고, 그리고 제가 처음에 까먹었었던 게 폰트 파일이 있어야 되더라고요. 이 폰트 파일 혹시나 이제 영어, 일본어 이런 거를 이제 이미지화 만들어 서비스 하실 분들이 계시다면 저와 같은 삽질을 안 하시기 바라는 마음에서 말씀을 드리면, 저런 다원어를 지원하려면 일본어 폰트도 있고 영어 폰트도 있는, 영어 그 캐릭터 셋도 있는 폰트 파일이 필요해요. 단순히 영어 캐릭터 셋만 있는 폰트 파일로 그림을 만들어내면 일본어가 다 네모칸으로 나와요. 그래서 제 서비스 초반으로 보면 일본어 칸들이 다 영어로 네모칸으로 나와 있고 그렇습니다. 그래서 일본어, 영어 다 지원되는 폰트 파일이 필요하고요. 저것도 준비하고 이렇게 만들었습니다. 가장 상단에 66번 라인 보면 스테이지 이미지 오픈한다, 69번 라인 보면 무기 이미지를 다 오픈한다. 그래서 다 오픈을 하고, 하단에 73번 라인부터 이제 하나의 이미지로 머지를 하는 거죠. 알파셋 키우면서 착착착 머지를 하면 짜잔 이렇게 만들어집니다. 그리고 사실 아까 같은 텍스트가 필요 없이도 이거 하나면 사실 다 알아요. 이 무기, 저 무기. 그냥 가운데 있는 거 저거 어쩌고저쩌고 이름이 있겠지만 보통 올려 이렇게 표현이 되고, 가장 왼쪽에 있는 거 그냥 확성기 이렇게 표현이 돼요. 이름을 절대 부르지 않거든요. 그러면 이걸 보면서 그냥 사람들이 통신하고 어떤 맵에서 뭔가 언제 한다라는 것들이 있고요. 네, 프로그램을 만든 이 데이터들이 다 준비가 되었으니까, 이미지도 준비가 되었으니까 올려야겠죠. 트위터 올리는 거는 아까 말씀드렸다시피 굉장히 쉽습니다. 그냥 트위터 API 래퍼를 이용해서 트윗 파일을 이용해서 그냥 올리면 되는데, 문제는 언제 올리냐가 있으니까. 근데 아까 말씀드렸던 대로 데이터 타임 어그를 이용해서 지금 올리면 되는구나 계산이 되면, 지금 코디네이터라는 애가 스케줄을 해야 되고, 저 40번 나가는 코디네이터가 지금 올릴 스케줄이 있냐 물어보고 계산을 해서 있으면 리턴을 해주고, 없으면 널가스로 리턴을 해줘서 포팅 안 되게 하는 방법으로 처리를 해주었고요. 컨셉이 자주 사용되는 건 아니기 때문에 제가 어떻게 짜놨는지 지금 여기 사진 보고 올렸습니다. 저렇게 해서 올리면 되고, 그리고 이게 끝이 아니에요. 트위터 곳이 해야 하는 일이. 아까 1번 문제는 이런 식으로 데이터 수집해서 올리면 되는데, 두 번째는 같은 게임을 하는 사람들끼리 모이게 만드는 방법이 필요했어요. 그쵸? 두 번째 문제가 그거였으니까. 가장 쉬운 방법을 택했습니다. 저는 해시태그를 검색해서 그거를 다 리트윗하게 해줬어요. 그러면 여러분들이 모두 다 스플래툰을 하시고 연합을 하시고 싶으시다면 제 계정을 팔로우 해놓으면 누군가가 올린 트위터를 제가 트윗을 리트윗 해드리면서 이제 제가 참고가 되어서 서로 연결을 시켜줄 수 있겠죠. 그렇게 해서 연락해서 게임을 하실 수 있도록 지원을 했습니다. 그렇게 해서 두 번째 1번 문제, 2번 문제가 해결되고, 3번 문제 그러면은 텍스트형 기반 채팅이 아니라 어떻게 빠른 통신, 좀 더 음성 채팅을 동적으로 지원하느냐라는 문제가 이제 남아있죠. 이제 저는 그거를 게이머들이 보통 디스코드라는 채팅 메시지를 많이 사용하는데, 디스코드를 사용해서 음성 채팅 채널을 제공하기로 했어요. 네. 연합은 4인전용 모드니까 디스코드에서는 4인전용 음성 채널을 계속 동적으로 제공해 주어야 하는 그런 니즈가 생겼고, 문제는 한 팀만 게임을 하는 게 아니죠. 그래서 동적으로 음성 채팅 채널을 늘려줘야 하는 좀 약간의 챌린지도 하나 생겼습니다. 그래서 좀 정리를 해주면 이렇게 동작을 하게 만들었습니다. 아무도 안 들어가 있는 4인 채널은 무조건 하나님 유지를 해요. 그리고 그거에 누군가가 들어가면 그걸 감지하고 다시 아무도 안 들어가 있는 4인 채널을 다시 동적으로 만들어내요. 그러면 차근차근 이제 쭉쭉쭉 사람들이 들어갈 테니까 여러 파티들이 하나의 채팅 디스코드 채널에서 놀 수 있겠죠. 그런 방식을 선택했고요. 근데 이게 스케일 업만 되면 전이 낭비잖아요. 계속 빈 채널이 남아있을 테니까. 그래서 1시간 5분마다 계속 서칭을 하면서 빈 채널들은 다 지워줍니다. 그래서 하나만 남게.
그래서 사인 채널이 여러 개일 경우에는 한 개 떼고 나머지 다 지우는 방법을 취해서 만들어놨고요. 그래서 보면 중간에 있는 저런 형태로 동작합니다. 사인 채널이 빈 게 하나 무조건 동작을 하고 누군가가 들어가면 동작으로 저렇게 생기게 됩니다. 구형 좀 디스코드 채널 운영하시는 분들은 오른쪽 코드를 좀 더 참고해 주시면 됩니다. 그리고 이걸 만들고 있다 보면 사람들이 뭔가 백업 요원들을 위한 그 좀 더 큰 영역에 좀 더 카페가 큰 보이스 채널을 원했어요. 그래서 명령어로 보이스 어쩌고저쩌고 하면 99명까지의 보이스 채널을 동적으로 만들어줄 수 있는 명령어 커맨드가 하나 만들어내서 처리를 해주었고요. 그렇게 돼서 이제 방금까지 보여드렸던 방법으로 음성 채널을 동적으로 지원을 하게 되는데 이제 또 하나의 문제가 생깁니다. 마이크 없는 친구들이 굉장히 많아요. 채팅으로 통신하기 어려우니까 디스코드 음성 채팅을 제공했는데 다시 채팅을 지원해달래요. 이제 다시 입력을 돌아오게 된 거죠. 어쨌든 지원을 잘하니까 서비스 운영자를 채용될 리퀘스트가 있으면 만들어야 합니다. 만들었어요. 근데 처음에 만들고 나니까 엄청난 문제가 생겼는데 한번 엄청 항의가 들어왔어요. 동적으로 똑같은 방법으로 동적으로 채팅 채널을 만들어서 그 안에서 채팅을 치니까 제 채팅에 제 채널에 접속한 모든 사용자들에게 푸시 알림이 가요. 예를 들어서 이번 건 진짜 미장이면 제가 트롤이었습니다 라고 제가 쳤더니 모든 사용자들한테 제게 메시지가 가는 거죠. 왜냐면 모든 사용자가 저 텍스트 채널에 접근 권한이 있었기 때문에. 보이스 채널은 접속 형태인데 채팅 채널은 구독 개념이라서 푸시 알림이 가요. 결정적인 문제가 있었어요. 그래서 저는 처음에 채팅 채널을 만들면 비공개 채널을 만들고 그거에 해시를 만든 사람에게 알려주게 했어요. 그리고 그 해시를 이용해서 접근 권한을 얻도록 저 오른쪽 하단처럼 텍스트 채널을 만들고 그 해시를 입력해서 그 채널에 대한 접근 권한을 얻고 이제 그 접근 권한 얻은 채널에서만 이제 통신을 하도록. 그러면 기본적으로 비공개 채널이기 때문에 모든 사용자에게 푸시가 가지 않겠죠. 그런 방법으로 해결했습니다. 그리고 여기도 스케일업만 되면 안 되죠. 스케일업은 돼야 되니까 여기서는 1시간 동안 채팅이 없으면 그 채팅 채널을 삭제하게 해놨습니다. 1시간이면 사실상 게임이 끝나고도 남았어요. 1시간이기 때문에. 그래서 그렇게 시작을 했고요. 근데 여기서 하나 의문이 있어요. 그냥 일반 텍스트 채널을 제공하고 거기서 통신하도록 하면 안 되나? 라는 의문이 있어요. 크게 두 가지 문제가 있습니다. 하나는 여러 파티가 공존을 하면 헷갈려요. 예를 들어서 아까 스틸레드락 같은 엄청 거대한 애가 나왔잖아요. 그럼 6시 방에 스틸레드 한 3마리 나왔다. 좀 잡아달라. 라고 했는데 그게 내 파티가 한 이야기인지 제 파티가 한 이야기인지 알 수가 없어요. 그런 부분에 대한 문제가 있고, 그리고 제가 결정적으로 서비스 운영하면서 어려움을 겪었던 건 사람들이 싸웁니다. 많이 싸워요. 그래서 여러분들이 디스코드 채널을 운영하면서 뭔가 제너럴한 이런 디스커션을 하기, 모르는 사람들끼리 모여서 제3자들끼리 다들 모여서 게임을 하게 만드시려면 뭔가 좀 더 관리자가 있거나 아니면 저처럼 저 대학생이라 시간이 없거든요. 그래서 모니터할 시간이 없어요. 그러면 모니터 요원이 두는 것보다 차라리 시스템적으로 아싸리 막아버리는 게 좀 더 유용하더라 라는 좀 운영상의 그런 경험을 좀 공유해 드립니다. 그래서 저는 지금 텍스트 채널에는 채팅을 쓰면 다 제거가 되게 되어 있습니다. 그래서 아예 못 쓰게 무조건 영어로 채팅만, 전문 채팅만 만들어서 거기서 통신하도록만 강제하고 있어요. 그래서 지금까지 이야기한 것들을 딱 정리해보면 스플래툰 동영상 같이 보면서 어떤 게임인지 한번 공감해봤고, 그러면서 어떤 문제가 있는가, 일단 공식 앱이 느리기 때문에 정보 공유 잘 안되고, 영어 일본어판 통신 잘 안되고, 그런 문제가 있다 해서 정보를 같이 공유해보자. 그래서 그 문제를 해결하기 위해 데이터를 수집해보자, 같은 게임을 하는 유저들끼리 티켓으로 뭉쳐보자. 뭉쳤더니 친구 추가하지 말고 한 장소에서 영상 채팅하면서 놀 수 있게 만들자. 디스코드 사용한 방법을 보여드렸습니다. 그래서 결과를 보자면 지금은 이렇게 계속 서비스가 되고 있습니다. 제가 한번도 현업에 나가서 일을 해본 적이 없어서 서비스를 이게 사실 처음인데 팔로워가 지금 한 470명 정도 됐어요. 기분이 엄청 좋더라고요. 팔로워 늘면 늘릴수록. 그래서 이거 다음에도 이제 저는 콘솔 게임을 좋아하기 때문에 다음 게임에서도 뭔가 이런 비슷한 정보를 좀 만들어야겠다 이런 생각을 하고 있고요. 그래서 저는 이미지와 일본어 이런 것들이 나오고 있고, 디스코드 곳에서는 이제 사람들이 채팅을 하면서 놀아야 해요. 그냥 단순히 정보만 보여주면 안 놀거든요. 그래서 저렇게 정보 볼 수 있게 인생을 알 수 없으니까 하루 종일이라도 볼 수 있게 하나 만들어 놨고, 그리고
밥 먹는 거 굉장히 중요한데 연구실에서도 맨날 싸웁니다. 아마 회사에서도 싸우시겠죠. 뭐 먹을래? 그래서 나는 파스타, 나는 짜장, 나는 국밥. 그러면 선택해달라. 이제 보시 알아서 선택해주고 가장 오른쪽 상단에 있는 것처럼. 그리고 네, 아까 보여드렸던 대로 게임 본연의 목적의 텍스트 채널 운영들. 뭐 그런 걸 할 수 있습니다. 네, 그리고 제일 왼쪽에 있는 거 뭐냐면 트위터가 없는 사용자들이 있어요. 그래서 그 트위터의 내용을 디스코드에서 이제 미러링해서 한번 보여주게 하는 저 제일 왼쪽 그림은 그런 용도로 사용되고 있습니다. 네, 이게 다 지금 저 기타 제일 기타도 다 공개가 되어 있어서 혹시나 디스코드 보시나 트위터 운영 생각 있으시면 저거 가져가셔서 좀 더 활용해 주셨으면 좋겠고요. 특히나 이미지 자동으로 만드는 거 되게 고생을 많이 했어요. 제가 스필러를 처음 써봐서 그런 것들 좀 많이 활용하시면 좋을 것 같네요. 그리고 트위터 혹시나 영어 하시는 분들 홍보 하나 활용해 주세요. 기분 엄청 좋더라고요. 한 명 누를 때마다 막 자신감이 상승합니다. 네, 감사합니다. 딱 10분 남은 상황에서 끝냈네요. 질문 있으면 네, 해주시면 감사하겠습니다. 이상입니다. 질문 있으신 분은 손 들고 하는 게 아니고 저 가운데 마이크, 스탠딩 마이크에서 질문해 주시면 되겠습니다. 안녕하십니까. 네, 안녕하세요. 발표 잘 봤고요. 저도 이제 스위치를 하고 있는데. 네, 반갑습니다. 네, 그 스플래툰의 경우는 이제 좀 불편하긴 하지만, 네. TV 자체에서 음성 세팅을 지원하시고 있잖아요. 네, 맞습니다. 이제 디스코드 음성 세팅하고 비교했을 때, 네. 이제 이렇게 관리자가 따로 이렇게 하는 게 훨씬 더 편의성이 있을까요? 아니면? 네. 그 문제 정의를 제가 잘 전달을 조금 미흡했던 것 같아요. 결정적인 문제는 3번에 가져갑니다. 친구 추가 없이가 필요했어요. 연어를 해주시면 아시겠지만 그게 잘 안 돼요. 그 친구 추가 없이는 그 뭔가 친구들끼리 모으려고서 뭐 프렌드 코드 날린다던가 친구 코드 날린다던가 해서 서로 친구 추가를 해야 하잖아요. 그것들을 없애려는 게 목적이 하나 있었고요. 그리고 뭐 닌텐도 스위치에 블루투스 기능이 없어요. 요즘에 나오는 게임기인데도 그래서 이제 게임 음성과 채팅 음성을 동시에 하는 수가 없었기 때문에 디스코드라는 좀 서드 파티 서비스를 사용했습니다. 감사합니다. 네. 그 이미지를 보면은 그 이벤트 시간이 예. 아까 일정하게 되었는데 영어에서는 일정 시간 주기로 게임이 바뀐 건가요? 아닙니다. 그 비정기적으로 오픈이 됩니다. 그래서 뭐 휴식 시간이 6시간일 때도 있고, 뭐 3시간일 때도 있고, 심지어 뭐 다치자마자 열릴 때도 있고, 혹은 하루 동안 안 열릴 때도 있어요. 그래서 크론캡으로 매 1시간마다 일어나면서 지금 올려야 되냐, 안 올려야 되냐, 코디네이터 스케줄하고 확인을 하게 만들어놨습니다. 그 여러 번 서버에서 수시로 그 1시간마다 확인한다는 말이죠. 네, 그렇습니다. 정확히는 연어론 그 위키피디아에서 1시간마다 수집을 하고 그 정보를 계속 가지고 이제 계산을 하게 합니다. 위키피디아에서는 사람이 그 일일이 수작업으로 올리는 건가요? 데이터를? 사실 그것까지는 저는 아직 알지는 못하는데요. 네, 뭐 크게 두 가지 방법이 있어요. 그냥 공식을 보고서 그냥 수작업으로 이제 스케줄링, 뭐 스프레드 같은 데다가 데이터를 넣어놨을 수도 있고, 아니면 인터넷 검색을 해보면 스위치 앱을 좀 해킹해서 비공개되어 있지만 API가 있긴 있습니다. REST API가 있어서 그걸로 데이터를 가져와서 올리는 걸 수도 있어요. 네, 저 같은 경우에는 그 비공개 API 이용하면 블락된다고 규약이 써있거든요. 네, 그래서 스위치 게임 100만 원 넘게 샀는데 잘리면 안 되잖아요. 그래서 안 했습니다. 네, 감사합니다. 네, 감사합니다. 네, 안녕하세요. 그 음성 채널에서 네. 그 채팅 채널은 그 코드로 구분이 되는데 음성 채널은 구분이 안 돼 있던 걸로 봤는데 네, 맞습니다. 그러면은 네. 그 음성 채널에서 같이 모여야 되는 내용이 네. 각자 한 명씩 실수로 들어가게 되면 맞습니다. 뭐, 디스코드, 안 되지 않나요? 네, 맞습니다. 디스코드를 한번 보여드릴게요. 그게 차라리 좀 더 빠를 것 같습니다. 이렇게 되어 있는데, 제가 여기에 좀 들어가면, 제 아이디가 이렇게 나와요. 이 아이디를 보고, 나한테 모여라! 라는 방식으로 할 수 있습니다. 그리고 이제, 지금 안 보이지만, 1분 동안 기다리다가, 제가 들어가 있으니까, 여기 하나 늘어날 거예요. 꼭. 네, 그렇게 보여야 되어 있어요. 네, 감사합니다.
네. 더 질문 없으시면 세션 여기서 마감을 하겠습니다. 네. 재밌는 게임으로 발표해주신 문현수 발표자님께 뜨거운 박수 부탁드립니다.